హాయ్ గాయ్స్, మనం ఈరోజు వచ్చింది నేల్టూర్ బీచ్కి. దట్ ఈస్ హిడెన్ బీచ్. నాకు కూడా తెలీదు, వైజాగ్లోనే రాక్ బీచ్ చూశాను. ఇక్కడ మా నెల్లూరులో కూడా రాక్ బీచ్ ఉందని నాకు రీసెంట్గానే తెలిసింది. సో మేము 7కి బయలుదేరితే 8:15 కల్లా వచ్చేసాము. సో 1 hour 10-15 minutes పట్టింది. సో చూసేద్దాం పదండి. ఇంకా మొత్తానికి రాక్ బీచ్కి అయితే వచ్చేసాం. నడుచుకుంటూ వెళ్ళడమే. మొత్తానికి వచ్చేసాం. వచ్చి చాలా